ศาสนาแล้ว ในเบื้องต้นจะเป็นการจุดธูปเทียนบูชาพระรัตนตรัย ขอกราบอาราธนาท่านอาจารย์พระปลัดสถิต โพธิญาโณ ได้เข้ารับน้อมจุดธูปเทียนบูชาพระรัตนตรัย ที่หน้าโต๊ะหมู่บูชา และได้เจริญพร ท่านอาจารย์อาทิตย์ ธนัญชัย ไวยาวัจกร วัดโป่งพลวง ได้เข้าจุดเทียน จุดธูปเทียนเครื่องทองน้อย บูชาสรีระร่างของหลวงปู่พระครูสุมงคลรัตน์ ขอเจริญพรท่านอาจารย์อาทิตย์ โอ้ย กำลังขึ้นมาปุ๊บ หลังจากที่ท่านอาจารย์อาทิตย์ได้จุดธูปเทียนแล้ว จะได้เข้ารับน้อมประเคนขันธ์สี่ แด่เมตตาหลวงพ่อพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ประธานสงฆ์นะครับ ขอหมู่เฮาเจ้าข้าทั้งหลาย ร่วมกายสำรวมวาจา อย่างมีสมาธิ ไหว้พระสมาธิขอเด้อ Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. ครับ ในลำดับต่อไป ก่อนที่พระสงฆ์ทั้งนั้น ครูบาอาจารย์พระมหาเถรานุเถระ จะได้สวดพระพุทธมนต์ จะเป็นพิธีในการแต่งตั้งรักษาการเจ้าอาวาสวัดโป่งน้องหลวง ในลำดับเบื้องต้น จะได้เป็นการถวายเครื่องสักการะแด่พระมหาเถระ อันเป็นผู้ปกครองสงฆ์นะครับ ในเบื้องต้นขอกราบนมัสการพระปลัดสถิต โพธิญาโณ ได้เข้าถวายสักการะแด่หลวงพ่อพระครูวิสิฐศีลาภรณ์ หลวงพ่อรองเจ้าคณะอำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ และอาจารย์พระปลัดสถิตจะได้เข้านอบน้อมถวายเครื่องสักการะแด่หลวงพ่อเจ้าคณะตำบล หลวงพ่อพระครูปฏิวชิราภรณ์ ด็อกเตอร์ เจ้าคณะตำบลท่าศาลา หนองปลาคั่ง เลขานุการเจ้าคณะจังหวัดเชียงใหม่ วัดเมืองสันน้อย ครับ อาราธนาครับ ในการแต่งตั้งรักษาการเจ้าอาวาสในวันนี้ ขอกราบอาราธนาเมตตาหลวงพ่อเจ้าคณะตำบล เป็นผู้อ่านคำสั่ง ขอกราบอาราธนาครับ ำสั่งเจ้าคณะตำบลท่าศาลา หนองปลาข้าง ที่ 01/2568 เรื่องแต่งตั้งผู้รักษาการแทนเจ้าอาวาสวัดหนองโคกหลวง อาศัยอำนาจตาม พ.ในข้อ 4 ในกฎมหาเถรสมาคม ฉบับที่ 19 วงเล็บ พุทธศักราช 2536 ว่าด้วยการแต่งตั้งผู้รักษาการแทนเจ้าอาวาส ออกตามความในพระราชบัญญัติคณะสงฆ์ พุทธศักราช 2505 แก้ไขเพิ่มเติมโดยพระราชบัญญัติคณะสงฆ์ วงเล็บ ฉบับที่ 2 พุทธศักราช 2535 จึงแต่งตั้งให้ ด็อกเตอร์ พระสถิต ฉายา โพธิญาโณ นามสกุล โพราช อายุ 36 พรรษา 15 วิทยฐานะนักธรรมชั้นเอก พุทธศาสตร์บัณฑิต รัฐประศาสนศาสตร์บัณฑิต พุทธศาสตร์มหาบัณฑิต ปรัชญาดุษฎีบัณฑิต ปัจจุบันดำรงตำแหน่งผู้ช่วยเจ้าอาวาสวัดหัวโคกหลวง ตำบลท่าศาลา อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เป็นผู้รักษาการแทนเจ้าอาวาสวัดหัวโคกหลวง ตำบลท่าศาลา อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไป สั่ง ณ วันที่ 8 เดือนกรกฎาคม พุทธศักราช 2568 พระครูบัณฑิตวชิราภรณ์ ด็อกเตอร์ เจ้าคณะตำบลท่าศาลา หนองปลาข้าง Vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Namo tassa bhagavato Dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Yathāpi selā vipulānapaññāsaṃ pabbatāṃ samantā anupariyeyyuṃ nibbotentā catuddisā evaṃ jarā ca maccu ca adhivaddanti pāṇino. Khattiye brāhmaṇe vesse sudde caṇḍālapukkuse na kiñci parivaḍḍheti sabbamevābhimaddati. Tathāhaṃ bhumimaladdhānaṃ labhanti ñāṇañāti. abhisameti, abhisameti. Abhisambuddhe tvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe saṅkhārā dukkhāti. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe dhammā anattāti. Tathāgato abhisambujjhati abhisameti. Abhisambujjhitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe dhammā anattāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Sabbe saṅkhārā aniccāti. Yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe saṅkhārā dukkhāti. Yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe dhammā anattāti. Yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Appakā te manussesu ye janā pāragāmino, atthāyaṃ itarā pajā tīramevānudhāvati. Ye ca bhusammā dakkhāte dhamme dhammānuvattino, te janā pāramessanti maccudheyyaṃ. Sonuttaraṃ gaddhaṃ dhammaṃ vipanāya sukhaṃ bhāveta paṇḍito. Lokā anugamā brahmaviveke, yattha dūramantaramabhirati. Mejjāya hitvā kāme akiñcano, pari Vedanānirodho vedanānirodhā taṇhānirodho taṇhānirodhā upādānanirodho upādānanirodhā bhavanirodho bhavanirodhā jātinirodho jātinirodhā jarāmaraṇaṃ sokaparidevadukkhadomanassupāyāsā nirujjhanti, evametaṃ sakevalassa dukkhakkhandhassa nirodho hoti. Yadhāhare pātubhavanti dhammā ātāpino jhāyato brāhmaṇassa athassa kaṅkhā vapayanti sabbā, yato pajānāti sahetu dhammaṃ. Yathāhare pātubhavanti dhammā ātāpino jhāyato brāhmaṇassa athassa kaṅkhā vapayanti sabbā, yato khayaṃ paccayānaṃ avedi, yathāhare pātubhavanti dhammā ātāpino jhāyato brāhmaṇassa vidhūpayan tiṭṭhati āḷasennaṃ soro va obhāsayamaṅgalīkanti. Atītaṃ nānvāgameyya nappaṭikaṅkhe anāgataṃ, yadatītaṃ pahīnaṃ tathāprantañca anāgataṃ, paccuppannañca yo dhammaṃ tattha tattābhitarati, asaṃhuraṃ asaṃvī āmanūpūmane aggeva kiccamātappaṃ ko jaññā maraṇaṃ suve. Na hi no saṅgarantena mahāsenena mac cunā evaṃvihārimātāpiṃ ahorattamatanditaṃ, taṃ ve bhaddekarattoti santo ācikkhate muni. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anu ttaro purisadammasārathi satthā devamanussānaṃ buddho Arahanto bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bāhuṃ sahassamabhinimmitasāvudhantaṃ, grīmekhalaṃ uditaghorasasenamāraṃ, dānādidhammavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ, ghorampanāḷavakamakkhamathaddhayakkhaṃ, khantīsudantavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ, dāvaggicakkamasanīva sudāruṇantaṃ, mettambusekavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ, dhāvantiyojanapathaṅgulimālavantaṃ, iddhībhisaṅkhatamano jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā, ciñcāya duṭṭhavacanaṃ janakāyamajjhe, santena somavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ, vādābhiropitamanaṃ atiandhabhūtaṃ, paññāpadīpajalito jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ, puttena therabhujagena damāpayanto, iddhūpadesavidhinā jitavā munindo, tantejasā เรียบร้อย ก่อนที่จะทอดผ้าไตรบังสุกุลนะครับ ขออนุญาตประชาสัมพันธ์ท่านเจ้าของรถโตโยต้าป้ายแดง กไก่ 3273 และรถโตโยต้าสีขาว ขไข่ ส ฤๅษี 3278 ขอความกรุณาย้ายรถครับ เนื่องจากว่ารถออกมาได้นะครับ ในลำดับต่อไปจะเป็นการทอดผ้าไตรบังสุกุลจำนวน 10 ท่าน จะได้เข้าทอดผ้าไตรบังสุกุลบริเวณหน้าหีบศพหลวงปู่พระครูสุมงคลรัตน์ ท่านแรกขอกราบอาราธนาท่านอาจารย์พระปลัดสถิต โพธิญาโณ ด็อกเตอร์ รักษาการเจ้าอาวาสวัดบวกโคกหลวง ได้เข้าทอดผ้าไตรครับ ท่านที่สอง เจริญพร แม่ครูประภัย อินทรสุขุม ได้เข้าทอดผ้าไตรนะครับ ท่านที่สาม เจริญพร ท่าน สส. ครีม การณิก จันทนา ท่าน สส. เชียงใหม่เขต 2 วันนั้นเพิ่นมาร่วมบุญร่วมกุศล เอาดาบจื้อพิษไปขอสุมาเถอะ ผู้เขียนที่เราได้ เขียนการนิกา เราการนิกา ที่แท้จื้อเถอะครับ ท่านต่อไปเจริญพรท่านนายกสิริพัฒน์ สุขเกษม ท่านนายกเทศมนตรีเทศบาลตำบลท่าศาลา ท่านที่ห้า เจริญพรคุณอัครเดช รักลินคำ ท่านที่หก เจริญพรคุณวิเชียร พิมพ์ทอง ท่านประธานสภาวัฒนธรรมเทศบาลตำบลท่าศาลา ท่านที่เจ็ด เจริญพรคุณสมบูรณ์ อินตา ท่านประธานสภาเทศบาลตำบลท่าศาลา ท่านที่แปด เจริญพรอาจารย์เชาวลี สุทธิรัชชัย ท่านที่เก้า เจริญพรอาจารย์อาทิตย์ เรืองวุฒิ และท่านที่ 10 เจริญพรคุณจำรัด คำลาทิพย์ ทีละห้ารูปครับ ขออภัยด้วยที่เราไม่ครับ เดี๋ยว คุณจำรัด คำลาทิพย์ อดีตนายกเทศมนตรีเทศบาลตำบลท่าศาลา บัดนี้เราขอกราบอาราธนาพระมหาเถรานุเถระจำนวนห้ารูป เมตตาพิจารณาผ้าไตรบังสุกุลนะครับ ขอกราบอาราธนาหลวงพ่อพระครูวิสิฐศีลาภรณ์ พระรองเจ้าคณะอำเภอเมืองเชียงใหม่ เจ้าวัดวัดบางสิงห์คำ กราบอาราธนาเมตตาบารมีหลวงพ่อพระครูประภัสธรรมรังสี หลวงพ่อครูบาอาจารย์รังสีนะครับ เจ้าคณะตำบลศรีภูมิเขต 5 เจ้าวัดวัดกู่เต้า ขอกราบอาราธนาเมตตาหลวงพ่อพระครูอดุลศิลกิจ หลวงพ่อเจ้าคณะตำบลหายาเขต 1 เจ้าวัดวัดท่าคำ และกราบอาราธนาหลวงพ่อพระครูประภาสปริยัติวิบูลย์ หลวงพ่อเจ้าคณะตำบลสันผีเสื้อ เจ้าอาวาสวัดป่าไผ่ใต้ และกราบอาราธนาท่านหลวงพ่อพระครูโกวิทชาภรธรรม หลวงพ่อเจ้าอาวาสวัดวัดเกาะสะเมิน ห้ารูปนะครับ กราบเมตตาพิจารณาผ้าไตรบังสุกุล ขอกราบอาราธนาครับ กราบขอบพระคุณในเมตตาพระมหาเถรานุเถระทั้งห้ารูป ที่เมตตาพิจารณาผ้าไตรบังสุกุล อนุโมทนากับท่านผู้มีเกียรติทั้งห้าท่านในเบื้องต้นนะครับ มีห้าท่านได้เข้าทอดผ้าไตรได้เลยนะครับ ดิษฐ์วชิราภรณ์ ด็อกเตอร์ ก็เจ้าคณะตำบลท่าศาลา ดอกมะค่ำ เลขานุการเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดเมืองสามน้อยนะครับ ขอกราบอาราธนารูปที่สอง อาจารย์พระครูปริยัติวัชรานุกูล หลวงพ่อเจ้าคณะตำบลศรีอ้วน เจ้าอาวาสวัดศรีอ้วน จังหวัดลำปาง ขอกราบอาราธนาครับ รูปที่สาม ขอกราบอาราธนาท่านพระครูกิติภัทรานุยุทธ ผู้ช่วยเจ้าอาวาสวัดสวนดอก พระอารามหลวง รูปที่สี่ ขอกราบอาราธนาอาจารย์พระครูปลัดอานนท์ อภิชาโน ด็อกเตอร์ เจ้าอาวาสวัดหนองปลาคั่ง เลขานุการเจ้าคณะอำเภอกัลยาณิวัฒนา และรูปที่ห้า ขอกราบอาราธนาอาจารย์พระปลัดพลตรี ทิสโร ด็อกเตอร์ ประธานสงฆ์สำนักสงฆ์วิมงคลสันทราย พระครูกิตติวรา ขอกราบอาราธนาพระอาจารย์พระอธิการธรรม พระเถระปัญโญ เจ้าอาวาสวัดศรีบัวเมือง กราบอาราธนาทั้งห้ารูป ได้เมตตาพิจารณาผ้าไตรบังสุกุล ขอกราบอาราธนาครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. ขอบคุณในเมตตาพระมหาเถรานุเถระทั้งห้ารูปที่เมตตาพิจารณาผ้าไตรบังสุกุล อนุโมทนากับท่านเจ้าภาพคณะแขกผู้มีเกียรติทุกท่านนะครับ ในลำดับต่อไปก็จะที่เราได้เมตตาสุมาโภชนาและกล่าวคำเมตตาเป็นลำดับต่อไป Ahaṃ vandāmi sabbalokam, bhagavato saṅghaṃ me bhante. Sādhu okāsa ข้าแต่สัพพะพุทธา มีคุณปานสมิงไสนะ คุณสัพพะผู้ข้าทั้งหลาย ตั้งแต่ตั้งปากันทั้งมวล ขอได้หัตถกรรมตัวผู้ถูกยังมีเด็กอ่อนน้อยลูกหลานเล็กและเด็กชั้นสูง ยามเมื่อสัพพะผู้ข้าทั้งหลาย ได้ถึงการเรียกสร้างบ่ถูกละเถิงเติม บ่ถูกเปิงควรไว้ต่ำ ไว้ยกย้ายย่ำกายตัวตามจะเอาเอง อันหนึ่งหลอนในยุคอย่างยามเมื่อห่อเหี่ยวของตั้งบ่ได้มอบกามแก้เพื่อบ่ได้เช็ดหัวยำแยง นึ่งข้าวและหุงแกงบ่ได้แจกยกย่างย้ายเดินต้องลายเที่ยวกาย ของกินบ่ได้แบ่งปัน ทุกส่วนได้กินก็แจกตามบุญ บ่ได้แบ่งปุ้นไว้เป็นส่วนมือเดียวส่วนลูกเอา อันหนึ่งหลอดได้มัวเมากับลูกน้อยน้อยให้ ลวดได้ลวดตามตามที่เดียวกัน คุยแล้วที่ได้กล่าวน้ำแก้วบ่ได้ช่วยขัดสี วจีกรรมกำปากหลอน หากได้อาหิติเตียนพิฆาตเรื่องตัวตาหลายหลากได้ออกปากว่าบ่ดีของงามสะอาดก็ดี คุณสัตตาผู้ข้าทั้งหลายก็กลัวเป็นโทษ เพราะบ่ได้เที่ยวไว้ที่มีคันก็ตอกดอกไม้สุกำโพใส่ผักทอง มากองขอสมมาขอโทษดวงตาเจ้าเก่าเราพระธรรมคุณศรัทธาและศรัทธาผู้ข้าทั้งหลาย ผู้จักมีเที่ยงแท้ดี Kāyadvāre vacīdvāre manodvāre sañcicca dosaṃ asañcicca dosaṃ pamādadosaṃ sabbaṃ dosaṃ khamantu no. Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgañciṃ varapaññāno yo lokuttamo taṃ paṇamāmi buddhaṃ. Yo so อันว่าพระพุทธเจ้าตนนั้น sannisinno อันสถิตนั่งแล้ว ปรังเก เหนือแท่นแก้วเสกสรรดี หลายที่พบกับภัยข้าพเจ้า Svākkhāto bhagavatā dhammo, dhammo ratanattayaṃ saraṇaṃ gacchāmi, pañcassaṃ. Supaṭipanno bhagavato sāvakasaṅgho, saṅgho avisesato เป็นลูกเต้าที่นายัง varati saṅghā saṅghapuññānaṃ เหตุนั้นผู้ข้าไหว้ขอสักการะไหว้รัตนาโตจงโปรดข้าพเจ้าเทระปา นิเท ขอลูกเจ้าได้ทำหน้าที่แก่เจ้า ต้องเอาปฐมมูลศรัทธาและศรัทธาผู้ข้าทั้งหลาย อย่างดีได้ดี Sādhu. Suṇantu devā maharājā kāpilakkhayaṃ sīcatuttāsirimānā āvāsāmakhāvāsā nimitā upakārasevā modantu etena sabbadukkhena anumodamānā hontu saṅkhāyo. ฟังลาหมู่เทพเจ้าพรหมดาวเทพองค์ไทย พญาโศกองค์วิราชยมราช คือดวงใจจตุโลก คือยุทธไทยทั้งสี่เก้าองค์คา ธรณีทุจราชนามานายยังคืออย่างไร ตะมุนแจ้งเกียรติยศทอง เทพารักษณีสักเจ้าทั่วทั้งกอง บุญพิสารจักไปพร้อมอยู่เป็นเขตโมทนา ซึ่งรัตนวิเศษตาแห่งสถานข้าทั้งหลาย Sādhu. Okāsa ข้าแต่พระสังฆเจ้า อันเป็นที่สักการะบูชา อันมีธรรมเมตตารักที่มันตามมา มาเป็นสังฆะในงานกระทำบุญสังสรีระ ของครูบาพระครูสุมงคลรักษาเจ้าครูบาแดง และจักพิสงฆ์ในวันนี้ อดีตท่านเจ้าหากเป็นอรหันต์ปฏิปักษ์ของพวกรวมที่นี้ ท่านครูบาได้มรณา เสียจากภาระอัตภาพไว้ในโลกา จิตวิญญาณท่านเจ้าหากไปออกสู่เมืองฟ้าในนิพพาน มูลศรัทธาผู้ข้าทั้งหลายขอมาในทางว่ายังเชื่อตันตามินาดียิ่งเหลือกว่าเดียวทุกสิ่งในสากล เห็นว่าเตี้ยวแต่คนแสนหาก็เจ้าแก้วแห่งกาสามคนจักมาใส่หมวกแปดแสนคนกอดทาง ก็รู้แต่ข้างและแห่งในเนรกรรมที่ใสและมุตตมหาก็สู่สหเจ้าได้งาม เห็นว่าเตี้ยวพระพายมชื่นละลุกถึงทางจิตก็ยังเจ้าต้องสิทธิ์ธรรมเจ้าเสร็จที่ถูกเดียวเขานั่งวิโรจน์ ตั้งแล้วก็โกสีจักมาใส่วงแหวนแปดจองก็ยังแต่ห้องเกียรติมงคล กำลังที่ตรงต่อไปด้วยก็ได้เป็นว่ามีเงินทำได้หลายเป็นหลายพันก็จะรักมันก็ยังกำลัง เอาแต่วันปันกันปีนี้จะจ่ายก็เกิดเป็นตัวยาวเราจะจ่ายสู่สวรรค์ชั้นที่ต่างหาก ส่วนว่าเที่ยวทั้งสามวินาทีที่โชคเหลือของเที่ยววันนี้โชคแห่งพญาจักรวรรดิราชา จะเอาสารเล่าธรรมะออกมาเตรียมเกียรติใจเพื่อนาคาเราเราผู้บริสุทธิ์ใจยังนะครับตามนั้นเพียงให้ผมแก่ว่า ไว้เป็นที่อ้างแห่งของเราปฏิวัติศรัทธาผู้ข้าทั้งหลายในปาฏิวัตินามสังฆเจ้าขอมาเมตตา ในพระวิหารตั้งที่นี้เอาเพียงสรีสัพพัญญูพระพุทธเจ้าเป็นเจ้าเป็นประธาน ปฏิโมกข์สรีสัพพัญญูพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ผู้มีธรรมเมตตา ปฏิหารเอายังเครื่องอยู่บนทางละลายมุดนี้ที่แท้ต่อไปมาก็อาศัยซึ่งผู้มรณา ที่ไปไปสู่โลกไปมา มารักษาไปสู่โลกไปนา มีกิจจานะมาสอนที่ว่า มงคลรักแดง วัดมรณาที่ไปคือมีตายไปสู่มรดกตามไปนา เต่าหาเรือเอาไว้ยัง ร่างกายที่เป่าเสีย ยศูนย์ วันนี้ข้าพเจ้ามีแต่ตาหนังสือที่คุณจะไปอยู่ จะไปหาขาดการถวาย คุณศรัทธาผู้ข้าทั้งหลายก็ขอถวายเพื่อที่ตัวตามทั้งหลายไปรอดไปเสียดี ได้กินได้ทุกตัวทุกอย่างที่รักใช้ก็ถูกที่ดี เมื่อได้เจอที่นี้แล้วเสื่อมสลิงสัมปติยิ่งกว่าเก่า ใจที่เล่าประตูนั้นจึงจะมีเรื่องได้ดี ตามจักภูคาจักโอกาส จากพระคัสสปะปาปาลีวาสาโอกาสะจะจังพันเต Imāni vatthukaṃ rājānaṃ bhāgyato saṅghaṃ sammāsambuddhassa saṅghañce ma dutiyampi mayaṃ bhante. Imāni vatthukaṃ rājānaṃ bhāgyato saṅghaṃ sammāsambuddhassa saṅghañce ma tatiyampi mayaṃ bhante. Imāni vatthukaṃ rājānaṃ bhāgyato saṅghaṃ sammāsambuddhassa saṅghañce ma buddho no dhammo no saṅgho no buddho kārako dhammo kārako saṅgho kārako dīgharattañca atthāya hitāya atthāya hitāya yāva nibbānāya. Hitaṃ no atthadhāraṇasabbalokiyā lokuttara sabbasampattikallañca nibbānapaccayo hotu no niccaṃ. ครับ ต่อจากที่เราได้สุมาขอตามและกล่าวคำเป็นตามเป็นที่เรียบร้อย ในลำดับต่อไปอาจจะเป็นการต้อนรับประเคนถวายจตุปัจจัยไทยทานแด่พระมหาเถรานุเถระที่ได้มาเมตตาสวดพระพุทธมนต์ในวันนี้ ในเบื้องต้นประเคนกราบพระพุทธ ขอเจริญพรพ่ออุทัย จันทร์แปลงเมือง อดีตหลวงพ่ออาจารย์พระปรสถิต โพธิญาโณ ได้เข้าร้องประเคนกราบพระพุทธ ขอเจริญพร และขอได้เจริญพรเรียนเชิญผู้มีรายการลำดับต่อไปนี้ ได้เข้ามาต้อนรับประเคนจตุปัจจัยไทยทานแด่พระมหาเถรานุเถระ ได้ทราบชื่อแล้วก็เจริญพรขึ้นมาบนวิหารเข้าต้อนรับประเคนได้เลยเด้อ เกณฑ์เสร็จเรียบร้อยแล้วเจริญพรกลับที่รับรองเดิมนะครับ จะได้สะดวกนะครับ ขอเจริญพรกับนางสมยศ นางศรีนวล ฟองอินทร์ เข้ามาเลยนะครับ เจริญพรแม่ครูประภัย อินทรสุขู พร้อมครอบครัว เจริญพรแม่สุแก้ว วงศ์ทิพย์ พร้อมครอบครัว เจริญพรนางอุไร นางสาวสุกัญญา บุญทา เจริญพรนางสิริสิงห์ เจียสุวรรณ พร้อมครอบครัว เจริญพรนางจันแรง คำสร้อย พร้อมครอบครัว เจริญพรครอบครัวรินคำ โดยคุณอัครเดช รินคำ เจริญพรนางวันเพ็ญ ตาพล พร้อมครอบครัว เจริญพรร้านบอลกัน หรือบ้านก๋วยเตี๋ยวไก่มะระ ตัวแทนนะครับ เจริญพรครอบครัวเจริญพันธุ์ เจริญพรแม่รัตดา สิริกันต์ เจริญพรป้าสุแก้ว กันทา เจริญพรนายยันยง นางสุภัทรา เจียรัตนสิริกุล เจริญพรเจ๊บัวเงิน คำพวง เจริญพรนางบัวตอง สมหลวง พร้อมครอบครัว เจริญพรอาจารย์ชาวลี สุทธินันชัย เจริญพรคุณไพโรจน์ สุทธินันชัย กราบอาราธนาพระคณะดนตรี ติสโร ด็อกเตอร์ เจ้าสำนักอาราม เจริญพรแม่ปิมปา มาลัย เจริญพรแม่วันดี ไกรทอง เจริญพรแม่ครูสุแก้ว ละผู้ พร้อมครอบครัว เจริญพรอาจารย์อาทิตย์ ธนัญชัย พร้อมครอบครัว เจริญพรลูกหลานเจ้ากุลวงศ์ อาจารย์ภัทรา ณ เชียงใหม่ เจริญพรแม่ตุ่นแก้ว แดงเรือง แม่สว่างจิต ปทุมวัน เข้ามาประเคนเลยนะครับ เจริญพรคุณนิวัฒน์ คุณดวงนภา นางสาวณัฐพัฒน์ สันติธิลาวัลย์ เจริญพร พันเอ อกสุรพันธ์ บุญสมบูรณ์ บาลิต เจริญพร ลูกหลานจากจังหวัดสุพรรณบุรีจำนวนห้าท่านนะครับ ลูกหลานจากจังหวัดสุพรรณบุรีจำนวนห้าท่านได้เข้ามาร่วมประเพณีนะครับ และเจริญพร พันเอกสุภกรพร้อมครอบครัว เรืองสติ เจริญพรตระกูลสุภาวัฒนะ เข้ามาร่วมประเพณีนะครับ และเจริญพรนายสุเทพ นางศรีรัตน์ จันทร์ ได้เข้ามามอบปฏิภาณ ปฏิภาณให้เลิก ได้เข้าประเคนแล้วกับที่รับรองเดิมนะครับ ขออนุญาตประชาสัมพันธ์เด้อ พระสงฆ์สามเณรวัดบวกค้กหลวงทุกรูป ที่บนขึ้นบนวิหารนะครับ ก็เดี๋ยวหลังจากเสร็จพิธีแล้วก็จะได้สุมาคุณลุงแดง อาจารย์อธิบดีพ่อหลวง พ่อหลวงคำก็ พ่อหลวงธนกฤษ เตรียมตัวขึ้นไปอยู่บนวิหารเด้อ ไปพักผ่อนแล้ว แผ่เมตตาแล้วก็จะได้ทำพิธีสุมา จะได้กราบอาราธนาเมตตาหลวงพ่อพระครูอดุลศิลกิจ เป็นตัวแทนกล่าวคำสุมา และจะได้กราบอาราธนาเมตตาครูบาจันทร์รังสี ได้เป็นประธานดับเทียนปิดศพหลวงปู่นะครับ ประเคนหมดหรือยัง ประเคนหมดแล้วเนาะ นี่ เข้ามาเลยครับ เข้ามาเลย เข้ามาที่ ท่านประธานชมรม ท่านประธานชมรมลูกสาว ท่านพ่อปฏิกรัตน์ ตอนนี้ได้ประเคนเรียบร้อยแล้ว กราบอาราธนาพระสงฆ์เถรานุเถระได้อนุโมทนา ขอกราบอาราธนาครับ Pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Adāsi me akāsi me ñātimittā sakhā ca me, petānaṃ dakkhiṇaṃ dajjā pubbe katamanussaraṃ. Na hi ruṇṇaṃ vā soko vā yā vaññā paridevanā, na taṃ petānamatthāya evaṃ tiṭṭhanti ñātayo. Ayañca kho dakkhiṇā dinnā saṅghamhi supatiṭṭhitā, dīgharattaṃ hitāyassa ṭhānaso upakappati. So ñātidhammo ca ayaṃ nidassito, petānapūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu, sādhu, sādhu. ต่อไปเราจะได้กระทำพิธีสุมาคารวะยังสรีระสังขารหลวงพ่อท่านพระครูสิริมงคลรัตน์ นิมนต์ท่านรักษาการเจ้าอาวาส พระภิกษุสามเณรวัดหัวโคกหลวง และพระภิกษุศรัทธา ตัวแทนศรัทธาญาติโยม จากแต่ละทิศ พระหลวง พระหลวง พระหลวงครับเนี่ย ขึ้นมาเลยนะครับ ก็แต่ละทิศก็เป็นตัวแทนคณะกรรมการไวยาวัจกรวัดโบสถ์โคกหลวง พระหลวงท่านนักฤทธิ์ก็เป็นตัวแทนของพี่น้องคณะศรัทธาวัดโบสถ์โคกหลวงนะครับ ท่านหลวงครับ ท่านหลวง โดยดอกไม้ธูป dippaṃ sādhunā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. ນຳສົມເດັດສົມບູນເກັບຜ້າຂາຍເພິ່ນ. ເມດຕາ ຫຼວງພໍ່ພະຄູອະດຸນ ສີລະກິດ ຫຼວງພໍ່ເຈົ້າຄະນະຕຳບົນໄຫຍາ ເຂດ 1 ເຈົ້າວັດວັດທາດຄຳ ກາບອາລາທະນາໃນເມດຕາ ນຳພະພິກຂຸສົງສາມະເນນ ຄະນະສັດທາວັດບວກຄົກຫຼວງ ໄດ້ກ່າວສຸມາຍັງສະຣີຣະຮ່າງຂອງຫຼວງປູ່ພະຄູສຸມົງຄົນລັກ ເປັນທີ່ຮຽບຮ້ອຍ. ໃນລຳດັບຕໍ່ໄປ ຂໍເມດຕາ ກາບອາລາທະນາເມດຕາ ຫຼວງພໍ່ພະຄູປະພັດ ທຳມະລັງສີ ເມດຕາ ຫຼວງພໍ່ຄູບາຄູເຈົ້າ ໄດ້ດັບທຽນເພື່ອເປັນພິທີປິດສົບ ຂໍກາບອາລາທະນາຄັບ. ໃນລຳດັບຕໍ່ໄປ ເຮົາຈະໄດ້ແຜ່ເມດຕາກັນຕໍ່ນະຄັບ. Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātakā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātakā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyūpajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse brahmagāme sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ຕໍ່ໄປເປັນວັນກຳນ້ອຍ ຄູບາຜູ້ເຕົ້າຂອງຂ້າ. Vandāmi bhante sabbaṃ aparā yāvadīvaṃ jīvitā, dīghāyuko vaṇṇo sukhaṃ balaṃ. พิธีบำเพ็ญกุศลทักขิณานุปทาน อุทิศแด่ดวงวิญญาณหลวงปู่พระครูสุมงคลรัตน์ หลวงปู่แดง สุธัมโม สิริอายุ 94 พรรษา 50 ได้สำเร็จเสร็จสิ้นไป ส่วนทางดอกเตอร์โชเฟอร์นะ ได้เข้ามาทำสังฆทานขอพระคุณเจ้า กราบอาราธนาเมตตาพระมหาเถรานุเถระ ในสามพระมหาเถรนะครับ ที่ศาลาใหญ่ไปเนอะ ศาลาใหญ่บริเวณหน้าวัดนะครับ เลี้ยวออกประตูวัดอยู่ด้านซ้าย ขอกราบอาราธนาพระมหาเถรานุเถระ วันนี้ทางคณะศรัทธาวัดโขงทุ่งหลวง ได้จัดพระมหาเถรนะครับ พระมหาเถรานุเถระไว้ที่ศาลาใหม่ด้านหน้าวัดนะครับ และในนามของคณะสงฆ์ คณะศรัทธา วัดโขงทุ่งหลวง ขอกราบขอบพระคุณในเมตตาจิตเมตตาธรรมของพระเดชพระคุณครูบาอาจารย์ พระมหาเถรานุเถระทุกรูปทุกองค์ ที่ได้เมตตาพระวัดโขงทุ่งหลวงในวันนี้ มีหลวงพ่อพระครูวิสิฐศีลาภรณ์ หลวงพ่อรอง เจ้าพระยาค่ะ รองเจ้าคณะอำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พระมหาเถระทุกรูปทุกองค์นะครับ ที่ได้รับเมตตาในวันนี้ แล้วรอปีหน้าฉลองใหม่ให้นะ